만성비염은 한번 발생하면 낫지 않는다. 라는 양의학은 또 다시 말씀하십니다. 만성폐쇄성 질환은 한번 발생하면 낫지 않는다. 라고 인간의 몸과 마음의 타율성을 믿는 기계론적 인간관의 패러다임을 가진 양의학은 의료법의 모순적 행운으로 과학기술 산물인 검사기와 처치기를 독점하고 있음에도 불구하고 만성비염을 치료하지 못하고 있습니다. 양의학은 만성비염은 한번 발생하면 낫지 않기에 관리하여야 한다. 라고 언급하시면서 만성비염이 심하지 않으면 관리하다가 심해지면 그때그때 대증적인 처치를 받아 평생 낫지 않는 상태로 지낼 수밖에 없다. 라고 아주 떳떳하게 말씀하십니다. 만성폐쇄성 폐질환인 COPD에 대해서는 어떠할까요? 인간의 몸과 마음의 타율성을 믿는 기계론적 인간관의 패러다임을 가진 양의학은 의료법의 모순적 행운으로 과학기술 산물인 검사기와 처치기를 독점하고 있음에도 불구하고 만성폐쇄성 폐질환 COPD를 치료하지 못하고 있습니다. 양의학은 만성폐쇄성 폐질환 COPD는 한번 발생하면 낫지 않기에 관리하여야 한다. 라고 언급하시면서 만성폐쇄성 폐질환 COPD가 심하지 않으면 관리하다가 심해지면 그때그때 대증적인 처치를 받아 평생 낫지 않는 상태로 지낼 수밖에 없다. 라고 아주 떳떳하게 말씀하십니다. 그러나 한번 발생하면 낫지 않는다. 라고 알려진 만성비염이 나을 수 있듯이 한번 발생하면 낫지 않는다. 라고 알려진 만성폐쇄성 폐질환 COPD는 나을 수 있습니다.